ถ้าทุกๆ คนเข้าใจคำว่า แล้วก็เห็นตามความเป็นจริงว่า สิ่งทั้งหลายทั้งปวง เบิดทุกอย่าง บ่ว่าต้นไม้ ภูเขา ดิน ฟ้า อากาศ ฤดูกาลต่างๆ คน สัตว์ มีความเกิดขึ้นเป็นธรรมดา แล้วก็มีความแตกดับเสื่อมสลายตายไปเป็นธรรมดา ถ้าทุกคนเข้าใจแค่คำนี้นะ จึงคำว่าไม่ควรเข้าไปยึดมั่นถือมั่นนี่นะ ความสุดโต่ง หมายถึงความอยากได้กว่าหมู่ อยากรวยกว่าหมู่ อยากมีอำนาจข่มเหงหมู่นี่ มันก็ถอยลงมาทันตัว ถ้าทุกคนเข้าใจคำนี้เด้ สิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา อันบุคคลทั้งหลายนี่ไม่ควรเข้าไปยึดมั่นถือมั่นนี่นะ มันก็สิฟังเข้าใจกันตัวว่า คนเฮามันเกิดมาแค่หากินซ้ำตายหนึ่ง แม่นบ่ล่ะ สิ่งที่จำเป็นสำคัญที่สุดในชีวิตมนุษย์ทั้งหลายนี่ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย แต่เรียงตามลำดับจริงๆ เกิดเป็นมนุษย์นะ อาหาร ที่อยู่อาศัย เครื่องนุ่งห่ม นะ ยารักษาโรค เท่านี้หนึ่งเด้ มันต้องมีอยู่มีกิน แม่นบ่มีเครื่องนุ่งห่มก็ซ่าง แต่กี้คนก็มีเสื้อผ้าใส่ดอกเนาะ ก็กินไปซ้ำตายคือเก่าอยู่ บ่ต้องไปเว้าถึงพุทธกาลหรือเนิ่นนานปานใด เอาแค่ 100 ปีขึ้นหลังนี่ บางเผ่าบางจำพวกคนยังบ่มีเสื้อผ้าใส่อยู่นี่แหม เอาแค่ 100 ปีนี่ก็ได้นา นั่นแล้ว ก็หากินไปซ้ำตาย เทียบอย่างหนึ่งคือสัตว์นะเนาะ แต่สัตว์มันก็บ่ได้นุ่งเสื้อผ้าเด้เนาะ มันก็ปาหำเบิดซุโตอยู่เด้ล่ะ แม่นบ่ล่ะ มันก็หากินไปซ้ำตายหนึ่งเด้ล่ะ เท่านั้นหนึ่งแหม ถ้าเฮาเข้าใจ สัพเพ ธัมมา นารัง อภินิเวสายะ สิ่งทั้งหลายทั้งปวงนี่ มีความเกิดเป็นธรรมดา มีความแตกดับเป็นธรรมดา อันบุคคลทั้งหลายไม่ควรเข้าไปยึดมั่นถือมั่น เฮาก็สิเข้าใจคำว่ามัชฌิมาปฏิปทา แปลว่า อย่าสุดโต่งทั้งสองส่วน อย่าอยากได้อยากดีอยากมีเกินไป นะ หาอยู่หากินแค่สืบไปวันๆ นะ แล้วมันก็สิฟังว่าสัตว์โลก มนุษย์ทั้งหลายเป็นสัตว์สังคม การอยู่ร่วมกันก็ต้องอาศัยเมตตา กรุณา มุทิตา และอุเบกขา มีหยังก็พึ่งพาซึ่งกันและกัน สงสารกัน คนเฮาบ่มีผู้ใดอยากให้ผู้ใดมารังแก มาทำลายหรือลักสิ่งลักของของเอง บ่ข่มเหงเจ้าของเองดอก เมื่อเฮาเข้าใจตัวนี้ เฮาก็เอื้อเฟื้อเผื่อแผ่ซึ่งกันและกันกับหมู่มนุษย์ทั้งหลาย แล้วเฮาเป็นสัตว์สังคมอยู่ร่วมกัน มีหยังก็แบ่งปันกัน แต่ว่าอันนี้มันบ่เข้าใจ เรื่องว่าแค่หากินซ้ำตาย หรือว่าสิ่งทั้งหลายทั้งปวงนั่นน่ะ บ่มีอิหยังจีรังยั่งยืนจักอย่างดอก อันนี้มันเข้าใจว่าจีรังยั่งยืนน่ะ มันจึงบืนใส่กัน มันจึงรังแกข่มเหงกัน เอาเปรียบกัน เข่นฆ่าทำร้ายและทำลายกัน ให้ผู้ใดผู้หนึ่งเสียหายเพื่อจักได้มาซึ่งตัณหาแห่งตน ความอยากของตน บำรุงบำเรออารมณ์ของตนเอง มันจะบำรุงไปฮอดไส มันก็ตายคือกันนั่นแหละเนาะ จั่งซั้นแล้ว นั่นแหละ ที่เพิ่นแสดงออกมานี่นะ ถ้าเข้าใจคำนี้แล้ว ความผ่อนคลายในความยึดมั่นถือมั่นในทรัพย์สมบัติ ยึดมั่นถือมั่นในว่าบ้านกู ของกู ตระกูลกู นี่แหม มีแต่อิหยังก็ของกูเบิดเด้ เนาะ ผู้ใดรังแกตระกูลกูบ่ได้ มึงดูถูกตระกูลกู เนาะ ตระกูลพ่อ ตระกูลแม่ ย่นลงมาบัดนี้ ลูกพ่อลูกแม่ ย่นลงมาแล้วเหลือกู ตัวกูนั่นแหละบัดนี้ จั่งซั้นแล้ว เพราะว่ามันบ่ฟัง ฟังแล้วก็น้อมเข้ามาใส่ความจริงของเจ้าของเองก็ ความจริงที่เฮาเห็นผู้อื่นก็ตายมาพอแฮงล่ะ ปู่ย่าตายายตายมาแล้ว แน่ พ่อใหญ่แม่ใหญ่ พ่อทวดแม่ทวดตายมาเลยแหละเนาะ บัดนี้บางคนก็พ่อแม่ตายให้เห็นแล้วเด้ล่ะ เนาะ จักหน่อยเจ้าของก็ตายคือกันนะ ในขณะที่บ่ทันตายนี่ ตัวเองเป็นทุกข์ เป็นร้อน เป็นกังวล เป็นฮ้อนฮน กับเรื่องใด คิดเบิ่งเอา เขาเจ้าก็หากินซ่ำตาย เอ้า กูก็คือกระด้อแท้นะ ก็คือสิอยากได้กว่าหมู่แท้ อยากมีอำนาจกว่าหมู่แท้ ผู้นั้นก็ตาย ปู่ย่าตายายกูก็ตายแล้ว ผู้นั้นก็ตาย ผู้นั้นก็ตาย ไหลมา มันก็แม่นของเพิ่นเด้เนาะ มันก็ลดความยึดมั่นถือมั่น ลดอารมณ์อยาก ลดความเห็นแก่ตัว จนหมดความเห็นแก่ตัวได้ตัว แม่นบ่ล่ะ แต่นี่มันบ่แม่นติ สมัยหนึ่งพุทธเจ้าเฮาเสวยชาติเป็นโพธิสัตว์ แต่ว่าเกิดในตระกูลลิงเด้ เขาพากันไปเที่ยวป่า หมู่กษัตริย์ จักว่าล่ะ กษัตริย์คน พากันเสด็จประพาสป่า ไปเล่นไป เห็นลิงตัวหนึ่ง มีสีสันลักษณะแปลกกว่าหมู่ เป็นลิงขาว ให้ทหารเสนาบดีจับมาได้ พระราชามันถูกใจ กลับมาอยู่ เขาก็จับได้ตั๊ว คนมันหลาย หาวิธีจับ จับจนได้ แต่ว่าลิงนั่นเป็นลิงโพธิสัตว์เด้ รู้จักอุปนิสัยหมู่มนุษย์ดี จักว่าล่ะ เอาเข้าไปปุ๊บ มนุษย์ทั้งหลายเป็นผู้มากด้วยความเห็นแก่ตัว ถ้าไม่ทำถูกใจเขา เขาจะทำร้ายและทำลายเรา ถึงขั้นฆ่าล้างทำลายแม้ตัวเราเองก็ได้ แม้ตระกูลแห่งเราก็ได้ ยิ่งเป็นประเภทกษัตริย์ผู้มีอำนาจ ถือครองว่า ประเทศนี้ก็ของกู บ้านเมืองนี้ก็ของกู ต้นไม้ป่าไม้ภูเขา สายน้ำก็เป็นของกู ทั้งหลายนี่ล้วนแล้วแต่เป็นบริวารของกู จำเราต้องอยู่ให้เป็น นี่ บัดนี้ ลิงโพธิสัตว์อันนี้ กษัตริย์บอกให้เฮ็ดหยังก็เฮ็ดนำเด้ เข้าใจบ่ล่ะ เพราะว่ามันเป็นของเล่นกษัตริย์ อย่าลืมเด้อ แม้เยาวกษัตริย์ ก็สามารถประหารชีวิตผู้มีอายุมากได้ แม่นบ่ล่ะ ที่เพิ่นมีคำที่บอกว่า สี่อย่างไม่ควรประมาท ไฟ คือเฮามีไม้ขีดไฟตะกี้ การไม้ขีดพญานาคเนาะ ขีดจวดมันเดียวๆ สามารถเผาบ้านเผาเมืองได้ทั้งหมด เนี่ย ไฟอย่าประมาทว่ามีจำนวนน้อย ก็อาจสามารถที่จะเผาล้างทำลายบ้านเมืองทั้งหมดได้ เห็นบ่ล่ะ กษัตริย์นี่ แม้จะเยาว์วัยก็สั่งประหารบุคคลผู้อื่นได้ด้วย เห็นบ่ล่ะ ภิกษุแม้บวชใหม่ เห็นบ่ล่ะ ซั่นตั๊ว ก็อย่าประมาทนะ ภิกษุแม้บวชใหม่อาจมีคุณธรรมสูง จังซี้นะ เพิ่นบ่ให้ประมาทเด้ นั่นแหละ เพิ่นมีธรรมของเพิ่นในหั้นอยู่แล้ว อยู่มา ลูกกษัตริย์ หลานกษัตริย์ เขาก็เอิ้นกษัตริย์ทั้งเบิดนั่นแหละ เข้าใจบ่ พระบรมสานุวงศ์นั่นแหละ เหลนกษัตริย์ เอานั่นให้มันกิน มันก็กิน บอกเต้นมันก็เต้น บอกฟ้อนมันก็ฟ้อน บอกห้อยโหน บอกหาว หาว บอกนอน นอนเด้ เบิด ทั้งว่า ทั้งกษัตริย์ผู้ใหญ่ จนถึงเยาวกษัตริย์ ตลอดลูกหลานเหลนหล่อนกษัตริย์ ก็อยู่ในตระกูลกษัตริย์ทั้งเบิด เฮ็ดตามใจเบิด เป็นที่รักที่พอใจของมหากษัตริย์บัดนี้ ของผู้เป็นกษัตริย์ ลิงตัวนี้อยู่นำเฮามานี่ก็ 2-3 ปีแล้ว เธอก็เป็นคนที่น่ารัก นั่นล่ะ แต่ว่าสิ่งที่ลิงจดจำมา เวลากษัตริย์ขึ้นบัลลังก์ จักว่าล่ะ สั่งให้ไปยึดทรัพย์หมู่บ้านนั้น จันทคามนั้น สั่งให้ไปกั้นน้ำ ไม่ให้น้ำไหล บุคคลผู้ไม่ทำตามคำสั่งของเรามั่ง นี่เห็นปะ ลิงจื่อเด้ จื่อเอา ลิงโพธิสัตว์นี่แหละ บ้านนั้นก็ของเรา สายน้ำ ห้วยน้ำ หนองน้ำของเรา ทุกคนนั่นอยู่ใต้อำนาจแห่งเราทั้งเบิด ต้องทำตามเรา บ่ว่าแต่กษัตริย์ผู้เดียวนี่ เมียกษัตริย์ก็ว่าในหลายๆ เมียพร้อม ลูกกษัตริย์ก็ว่า อันใดก็ของกู อันใดก็ของกู อันใดก็ของกูทั้งเบิด ผู้ใดเอิ้นขึ้น เมืองกู พ่อกู ปู่กู ย่ากู แม่กู เห็นบ่ อันใดก็ของกู ของกูนี่ ลิงจื่อเอา นั่นแหละ บัดนี้ เวลาไปเบิ่งเขาประหัตประหารกัน ลงอาญา เห็นบ่นี่ เพราะอิหยัง เพราะไม่ทำตามใจกู ลิงก็เห็น เวลาเขาจับโจรขโมยได้ ที่จริงบางคนก็บ่แม่นโจรขโมย แต่ทำผิดใจกูเฉยๆ นี่ ก็เอาเขามาประหัตประหาร ลิงก็เบิ่ง เกิดความยังสลดสังเวชในตนเองเด้ 3 ปีต่อมา ปล่อยไป ก็คือแล่นเข้าฝูงตนเองล่ะ พวกบริวารทั้งหลายก็ถาม เจ้าไปอยู่จั่งใด เจ้ากินจั่งใด เจ้าอยู่จั่งใด ดูร่างกายอ้วนท้วนสมบูรณ์ดี เข้าใจว่าล่ะ แต่ว่าจิตใจไม่สมบูรณ์ เพราะยังความสลดใจสังเวชให้เกิดขึ้น เพราะว่าเห็นการกระทำของมนุษย์ผู้เห็นแก่ตัว หรืออิหยังอิหยังก็ของกูและของกู แม่น้ำลำธารมันเกิดเองก็ของกู ไปยึดเอา เห็นบ่ ความเห็นแก่ตัว ป่าไม้ต่างๆ ก็ของกู ไปยึดเอา ใช้กำลังคนไปรังแกข่มเหงกันเอา เขาก็เห็นคนป่าหรือคนถิ่นเขาอยู่ของเขาอยู่แล้ว ก็ไปยึดเขามาเป็นทาส มาเป็นบริวาร แล้วก็ว่านี่เขตป่าของกู ห้ามผู้ใดรุกล้ำ ยึดสายน้ำ ยึดภูเขา ยึดห้วยหนองคลองบึง เป็นของกูเบิด นั่นแหละ พวกลิงบริวารทั้งหลายมาถาม เป็นจั่งใด เจ้าเบิ่งเจ้าคืออุดมสมบูรณ์ดี แข็งแรงดีจั่งซั้นจั่งซี้ อย่าว่าไปเลย เขาเอาหยังให้กินก็กินตามเขา เขาให้เฮาเต้นก็เต้น เขาให้เฮาฟ้อนก็ฟ้อน เขาให้เฮาฮ้องวุกวุกวิกวิกก็ฮ้องไปตามเขา เขาให้รำก็รำตามเขา เพราะนั้นเขาเข้าใจว่ามนุษย์ทั้งหลายเป็นเจ้าของชีวิตเรา นั่น ขนาดตัวเองเกิดในป่าแท้ๆ อยู่เฉพาะนี่แท้ๆ ก็ยังเอาลิงนี่ว่าลิงกู ของกู สมบัติกู นั่นแหละ เฮาบ่ได้มีความสุขดอกอยู่ในหั่น แต่ว่าเฮาเห็นทุกข์ทั้งหลายที่เกิดขึ้นแก่มนุษย์ แต่ว่าเราอยู่เป็น อยู่กับร้อนให้เป็น อยู่กับเย็นให้สบาย นี่ความหมายลิง ลิงก็เว้ากันนั่นแหละ มันก็สรุปคำลิงที่สอนกันเอง เห็นบ่ อย่าว่าเลยมนุษย์นี่ ล้วนแต่เห็นแก่ตัว แล้วก็เลวทรามต่ำช้าที่สุดยิ่งกว่าสัตว์เดรัจฉานเสียอีก เหมือนพวกเรานี่แหละ ก่อนที่สิเป็นสัตว์เดรัจฉาน ก็เป็นมนุษย์ ซึ่งทำลายล้างผลาญซึ่งกันและกันมาก่อน พวกเฮาทั้งหลายอย่าเห็นแก่ตัวเด้อ หากินแต่เพียงอิ่ม อย่าเก็บ อย่ากัก อย่าขังไว้ว่าเป็นของตน ลิงสอนกัน มนุษย์ทั้งหลายเหล่านั้น ไม่รู้จักว่าคำว่าไม่มีอยู่จริง เขาไม่รู้ ขนาดลิงยังฮู้จักอนิจจังทุกขังอนัตตา เห็นบ่ล่ะ แสดงว่าเพิ่นสอนเรื่องพระนิพพานมา แม่นเป็นเดรัจฉานพุ้นล่ะ แต่ว่ามันบ่ทันมีไผเข้าใจซื่อๆ แต่ว่าตัวเพิ่นเองรู้แล้ว แต่เพิ่นเป็นลิงอยู่พุ้น ถ้าได้กระซ่าง ถ้าเว้าเรื่องของไม่มีอยู่จริง เพิ่งไม่รู้จักอมตะนี่ เรื่องนิพพานแล้วนี่ เข้าใจบ่ล่ะ สัตว์เด้นั่น ส่วนยังเลวกว่าสัตว์ก็คนนี่เด้ล่ะเนาะ แต่ว่าก่อนจะไปเป็นสัตว์ก็คนนี่ล่ะเลวกว่าอยู่แล้ว เห็นแก่ตัวคนน่ะ นั่นแหละ ก็คือว่ามนุษย์ทั้งหลาย หากิน ใช่แค่ว่าแต่หากินเพียงแค่อิ่ม หาเก็บ ยึดมาเป็นของกู ทุกอย่างล้วนแล้วแต่เป็นของกูทั้งหมด เพราะเขาไม่รู้ว่าสิ่งทั้งหลายไม่มีอยู่จริง โอ้ มันบ่ธรรมดาเด้ ลิงเด้นี่เว้า จากวัน ลึกซึ้งคือหยังนี่เด้อ เขาไม่รู้ว่าสิ่งทั้งหลายทั้งปวงนั้นไม่มีอยู่จริง เขาไม่รู้ว่าสิ่งทั้งหลายนั้นมีความเกิด และคือเปลี่ยนแปลง และแตกดับสูญสลายเป็นธรรมดา เขาไม่รู้ เพิ่นเตือนในฝูงลิงด้วยกันเอง นั่นแหล้ว เพิ่นว่าให้พวกเฮาน่ะหากินแต่เพียงแค่อิ่มเด้อ อย่าเก็บ อย่างำ อย่ากำเอามาไว้ แล้วก็หวงแหน เมื่อมีการหวงแหนต้องมีการรักษา มีการรักษาก็ต้องมีการทิ่มแทงทำร้ายซึ่งกันและกันด้วยหอกคือปากซะก่อน ต่อไปก็หอกจริงดิ ฆ่ากันจริงได้บัดนี้ แม่นบ่ล่ะ เหมือนพวกเฮานี่แหละ ที่แรกก็มีเรื่องซุบซุบซิบซิบ ทำลายกันทั้งปากก่อนเนาะ เอาไปเอามามันอดใจบ่ไหวก็ทำลายทั้งร่างกาย ถึงขั้นฆ่ากันได้เลย นั่นแหล้ว นั่นแหละ ลิงเพิ่นสอนกัน กินเพียงอิ่มเด้อ อย่าแย่งอย่าชิงซึ่งกันและกันเถอะ แต่เอามาเก็บแล้วมันสิเป็นของกู มันสิหวงแหน มันสิทำลายกัน เลยลิงทั้งหลายนั่นเลยย้ายหนีเข้าไปสู่ป่าหิมพานต์ไกลๆ พุ้น คือบ่เข้ามาใกล้มนุษย์อีก นั่นแหละ เพิ่นไปแนะนำสั่งสอนหมู่พวกบริวารของเพิ่นเอง ลิงสอนอนิจจังทุกขังอนัตตาได้ ลิงสอนคำว่ามนุษย์ทั้งหลายไม่รู้ความเปลี่ยนแปลง มนุษย์ทั้งหลายไม่รู้ว่าสิ่งทั้งหลายทั้งปวงไม่มีอยู่จริง นิพพานเลย ผู้ใดเข้าใจจุดนี้ได้นะ รู้จักบ่ล่ะ คือบ่กลับมาเกิดอีก บ่อยากได้หยังอีก คือบ่เข้าไปยึดมั่นถือมั่นในสิ่งทั้งหลายทั้งปวง แต่ว่าชีวิตมันมีอยู่นี่ ตอนนี้ แค่หากินหาอยู่ไป โดยบ่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ทั้งหลาย สบายแล้ว จักว่า มันปลอดภัยแล้ว ใจนี่บ่กังวลแล้ว บ่มีความกังวลว่าไผสิมาตีมาฆ่ามาทำลาย เพราะเฮาบ่ไปฆ่าไปทำลายไผ นั่นแหล้ว ขนาดลิงยังสอนเรื่องนี้ได้นะ นั่นแหละ ลิงกว่าโพธิสัตว์ มันประกาศโพธิญาณ จักว่าล่ะ หนทางสู่ความสำเร็จคือหลุดพ้นออกจากวัฏสงสาร นี่ว่าโพธิญาณนะ นั่นแหละ ญาณะแปลว่ารู้ โพธิก็คือความสงบร่มเย็น สุขใดที่สู้ความสงบบ่มีดอก แม่นบ่ล่ะ ความสงบนี่แปลออกไปปราศจากความคิดนึกในความอยากได้และอยากเป็น นี่ละเอิ้นโพธิญาณ จักว่าล่ะ จั่งซั้นล่ะ หลายๆ ขนาดเพิ่นเป็นสัตว์เดรัจฉานแท้ๆ เพิ่นก็ยังสามารถรู้อันนี้ได้เนาะ เว้าแต่เรื่องสัตว์เลยที่เพิ่นนั่นก็ได้ตั๊ว เรื่องความเสียสละ แม้นพญากวางทองมันเสียสละเอาชีวิตเจ้าของแทนนางกวางทอง กวางตัวนั้นมันท้อง มันมีลูก มันสิออกลูกแล้ว อยู่เร็วๆ นี่แหละ เอาชีวิตเจ้าของไปแลกคืน กษัตริย์ก็สลดใจตั๊วเนาะ โห กูเป็นคนแท้ๆ กูสิมาโหดเหี้ยมคักแท้นะ ขนาดนี้เขาเป็นสัตว์เดรัจฉาน กูน่าอายสัตว์เดรัจฉานแท้น้อนี่ เอาชีวิตของผู้อื่นมาเลี้ยงชีพของเจ้าของเอง เห็นแก่ปาก เห็นแก่กินนะ ละอาย ก็เลยประทาน อย่างนี้ สัตว์เดรัจฉาน พญากวาง สอนให้คนมีเมตตา แม่นบ่ล่ะ นั่นแหล้ว เป็นจั่งซั้นแหละ แล้วพวกเฮาอีหยัง อาศัยแต่ตัณหาฆ่าแต่กันเนาะ จั่งซั้นแหล้ว แม่นๆ คือว่าบ่ล่ะ คนซุมื้อนี้ พระพุทธเจ้าเฮาเพิ่นเล็งไว้ เห็นบ่ เรื่องการรับวัตรมันบ่แม่นรับง่ายๆ เด้ เพิ่นเล็งไว้ ต่อไป พุทธบุตร พุทธชินโรสของเราในการข้างหน้า ถ้าเฮาบ่รับเป็นตัวอย่างเอาไว้ ในวัดที่อนาถปิณฑิกะเศรษฐีเป็นผู้สร้าง เข้าใจบ่นี่ พุทธบุตรสาวกแห่งเฮาสิหาที่อยู่ยาก เพราะคนจะเป็นเจ้าของป่า ป่ามันเกิดเองมาแต่ใดแต่ใดแล้ว โคตรพ่อโคตรแม่มันพวกนั้น มันบ่ได้มาปลูกไว้ดอกเนาะ พวกสันดานหมาพวกนั้นมันบ่ได้ปลูกไว้ดอก โอ้ย มันต้องเลวกว่าสันดานนรก พวกนั้นมันบ่ได้ปลูกไว้ในป่านั่นน่ะ แต่ว่ามันเป็นเจ้าของ จั่งซั้นแหล้ว เป็นเจ้าของป่า เป็นเจ้าของน้ำ เจ้าของห้วย ต้นไม้อันพวกเฮาปลูกขึ้นใหญ่ขึ้นเองแท้ๆ พวกเฮาปลูกเอาเอง มันยังเป็นเจ้าของเด้ โอ้ย ปานว่าโคตรพ่อโคตรแม่มาปลูกไว้เนาะ หมาสี่แม่มึงนี่ ซ้ำพอมันเลยเกิดเป็นสัตว์นรก จั่งซั้นเด้ อีหลีแม่นบ่ล่ะ เฮาเว้าเลยตรงๆ เลย กรมป่าไม้หยังก็ซ่าง วรรณอุทยานหยังก็ซ่าง เว้าให้ตรงๆ เลยนี่ เขาบ่ได้มาปลูกจักต้นดอก นำตามภูเขาตามนั่นก็ซ่าง แล้วมาจัดกันขึ้นมาเป็นอันกฎหมายขึ้นมาแล้ว ชาวบ้านจริงๆ นั่นน่ะ ไปตัดเอานั่นน่ะ แค่สร้างบ้านพอได้อยู่ แม่นบ่ แต่ว่าพวกเขาน่ะทำกฎหมายว่าสัมปทาน แม่นบ่ล่ะ มันเฝ้าไว้ขายเนาะ เอา ถ้าว่าบ่แม่นให้กูตายโลด ถ้ามันแม่นให้สูตายเบิดเอาแม่ พ่อกับแม่มึงปลูกไว้อยู่บ่ มึงคือหาก็เกิดหนึ่งเนาะ จั่งซั้นตั๊ว เขาเจ็บใจจักบ่ ให้มันเจ็บใจ มันทุรนทุราย จั่งซั้นแหละ บ่มีหยัง พู้น รถซุ่งเป็น 20 คัน 30 คัน ไหลล่ม ล่ม ล่ม ชาวบ้านคือตาสินสิเอาได้บ่ มีปัญญาเอาบ่ อัน โอ้ย สองสามคนโอบเนาะ เอาได้อยู่บ่ปานนั้นน่ะ เอารถไปแก่ออกมาได้อยู่ในภูเขานำเมือง โอ้ย ธรรมดาบ่ จั่งซั้นแล้ว อีหลีนี่แล้วเป็นจั่งซี้บ่แม่น นั่นแหละ พุทธเจ้าเพิ่นเล็งเห็นการไกลแล้ว เขาสิเป็นเจ้าของต้นไม้ ป่าไม้ สถานที่ ขี้ดิน หม่องหั้นหม่องนี่ สร้างกฎหมายขึ้นมานี่ สร้างเพื่อบังคับข่มเหงรังแกกันดอก ตะกี้บ่ได้มีเนาะ ปกครองโดยธรรม โดยธรรม ตะกี้บ่มีเด้ ศีลห้านี่แหละ ปกครองกัน คนมีสัจจะ คนมีความซื่อสัตย์ต่อกัน แต่ว่าพระเจ้าไปปล้นมาบ่ คับโลดเด้ บ่ได้มีเล่ห์เหลี่ยมเด้ ซุมื้อนี้ฆ่าตายเห็นๆ อยู่นี่ พุ่นออก บ่ได้ตั้งใจ ปืนลักลั่น นั่นแล้ว ก็โลกมันขาดศีลธรรม เวรกรรมก็ตามทันคือเก่านั่นแหละ ยังก็เลย เอาเบิ่งเด้อ อันทั่วประเทศไทยเฮานี่ บ่หาแต่ทั่วโลกก็ได้ เวลารถซุ่งอันขนไม้ยางไม้หยังแน่ล่ะ ทีละ 20 คัน 30 คัน เริ่ม คือบ่จับเนาะ ก็จับจั่งใด ก็เขาขายเอาเอง ขายให้พ่อค้านั่นแหละ แม่นบ่ล่ะ ส่งไม้แปรรูปอย่างนั้นอย่างนี้ แม่นบ่ล่ะ บัดนี้คือว่าถูกกฎหมาย บัดแค่คนเอาไปเผาถ่าน ไปหาจับเขา โอ้ย ลูกเขาอีห่าหมาสีแม่มึงเอ้ย เผาถ่านก็สิไปจับเขา เผาถ่าน อาทิตย์หนึ่งมันสิได้อยู่บ่ สองสอบสามสอบมันน่ะ เพราะเผาไฟมันครัวเรือนซื่อๆ มันบ้าอำนาจเนาะ มันบ้าเด้พวกนี้ ว่าแต่ของมีอำนาจว่าซั่น บ่มีกฎหมายอันใดห้ามตายดอก บักหล่าเด้อ บักหล่า บักหำ กฎหมายบ่มี หล่าเอ้ย นางเอ๋ย บ่มีกฎหมายว่าห้ามบุคคลผู้นี้ตาย บ่มี นั่นแล้ว ศูนย์เด้นี่ บ่ศูนย์บ่เว้าดอก ถ้าไม่มีกฎหมายห้ามตาย กูสิย้านมึงอยู่ กูบ่ย้านมึงเด้อ แต่กูก็สิตายอยู่ มึงก็สิตายคือกัน พวกเห็นแก่ตัวสามารถทำลายได้เบิด แม้คนหมู่มาก เป็นร้อยเป็นพันเป็นหมื่นเป็นแสนเป็นล้าน ความเห็นแก่ตัวของคนผู้เดียวเด้อ ทำลายคนได้เป็นหมื่นแสนล้าน นั่นแหล้ว จั่งซั้นแหละ จึงบอกว่าทุกคนสามัคคีกันเด้อ แม่นคนล้านหนึ่งฆ่าคนผู้เดียวบ่ได้บ่เดี๋ยวนี้ แม่นมันบ่บาปดอก ไปฆ่าคนเลวนั่นน่ะ มีเฮานี่เว้าออกเปิ้งๆ ผู้เดียวเลยนี่ บ่ต้องย้านดอก มันผิดวินัย กูมันเลยวินัยแล้ว เหนือกรรม เหนือกรรม จั่งซั้นแหละ แล้วทุกคน ยังกะซ่าง สามัคคีนี่คือพังได้ทั้งเบิด เข้าใจบ่ สามัคคีนี่คือพังได้ทั้งเบิดก็แล้วกันนะ บ่มีไผมาทำลายเฮาได้ดอกเนาะ ถ้าพวกเฮามีความสามัคคีกัน ลักษณะนั้น มันเลยเป็นเรื่องใหม่เลยเด้นี่ เลยไปหาฆ่าคนเลยเด้นี่ ฆ่าแม่งโลด ฆ่าคนเลวบ่บาปดอก มีผู้เดียวนี่เว้าออกอากาศอยู่นี่ จั่งซั้นแหละ มันเหนือกรรมนั่นล่ะ ของเฮาแบออกตลอด เฮาบ่ได้กำไว้เว้ยเนาะ มันก็เลยเอิ้นว่าเหนือกรรม อันใดมันบ่ยุติธรรม อันใดบ่ถูกเมี้ยน ได้ย้านแต่บาปหลาย สันตติอำมาตย์ฆ่าหลายตัว แล้วยังเป็นอรหันต์ได้เนาะ แสนกว่า องคุลิมาน เฮ้ย กระจอกดอกส่ำนั้น ฆ่าน้อยโพด เห็นบ่ล่ะ นายโจรคราชทั้งเป็นโจร แล้วมันสิฆ่ามันเท่าใด มันได้อนาคามีเสยวันนี้แหม จั่งซั้นแล้ว มีตัวอย่างอยู่ดอก เมี้ยน หามาไว้ รถถังจักคันก็ได้ดอกเฮา หรือสองคัน หาจรวด RPG มาไว้ ผู้ใดมาลุกล้ำยิงแม่งโลด ความเห็นแก่ตัวของคน คนที่มีอำนาจ แทนที่สิเอาใช้อำนาจ ใช้หน้าที่ ใช้การงาน เป็นไปในทางที่สร้างสรรค์และมีประโยชน์ เข้าใจบ่ล่ะ ให้มันออกจากจิตใจของเจ้าของนี่ พาคนพัฒนาทางด้านจิตใจก็เข้าไปพัฒนาวัดวาอาราม สถานที่ โรงเรียน โรงพยาบาล หรืออบรมศีลธรรมหยังก็ว่าไปตั๊วเนาะ ให้พาไปจั่งซี้ หรือมีโครงการนั่นนี่ ชักชวนกันไปทำบุญหรือช่วยเหลือน้ำท่วมหรือบุคคลทุกข์ยาก บ่ว่าสิข้าราชการส่วนใดก็ซ่าง สามารถทำได้ทั้งเบิด แต่ว่าคือว่าละว่าใจเนาะ ใจที่เห็นแก่ตัวซ่อยไผบ่ได้ ใจที่เห็นแก่ตัวนี่ เห็นแก่ตัว อวดอ้างอำนาจว่าตัวเองมีอำนาจ เฮ็ดบ่ได้เด้คนพวกนี้ เพราะว่าอัตตาตัวตน ความเห็นแก่ตัวขวางไว้เบิด คือมีแต่สิเอาเปรียบอย่างเดียว แต่ว่าถ้าคนมีจิตใจเอื้อเฟื้อโดยในตัวของมันเอง ยศถาบรรดาศักดิ์และตำแหน่งนั้นได้ใช้ที่เป็นประโยชน์ได้มากที่สุด ประโยชน์นี่เป็นประโยชน์กับผู้คนหมู่มากพร้อม นั่นแหละ จักจูงจักชวนกันนะ ออกเงินกันซื้อรถโรงพยาบาลให้ สถานีอนามัยนั่นนี่กันนะ เฮาก็พากันเฮ็ดติเนาะ หรือชักจูงชักชวน สร้างวัดสร้างวาก็ว่าไป ซื้อรถโรงพยาบาล สร้างโรงเรียนก็เฮ็ดไปเนาะ ไปจั่งซี้เด้ มันจั่งสิเป็น อันนี้ใช้อำนาจมาข่มเหงผู้บริสุทธิ์ ผู้อยากหัว บ่มีทาง โอ้ย กล้าเว้าฮอดคำว่าผู้บริสุทธิ์พู้นแหล้ว จั่งซั้นตั๊ว ภาษาคนนอนนำเมียอยู่ เลี้ยงลูกอยู่ เนาะ ยังส่งงวดรถอยู่ ดีบ่ดีหนี้ กยศ บ่ทันเบิด พวกนั้น นั่นแหละ ความเห็นแก่ตัวเฮ็ดได้ทุกอย่าง ฆ่าพระพุทธเจ้าก็ได้ ฆ่าพระอรหันต์ก็ได้ ฆ่าพ่อแม่เจ้าของก็ได้ ยุยงคนแตกแยกก็ได้เด้อ ยุยงสงฆ์แตกแยกก็ได้เด้ ความเห็นแก่ตัวนี่ ตัวอย่างมันก็มีมาอยู่แล้วเด้ซั้น เทวทัตพยายามทำลายพระพุทธเจ้า แม้บางภพบางชาติ เห็นบ่ เทวทัตเกิดเป็นคน พระพุทธเจ้าเฮาเกิดเป็นลิง เขาไปรบกัน ในระหว่างเมืองพาราณสีกับเมืองอีกเมืองหนึ่ง ไปรบกัน บัดนี้เทวทัตหนีทัพ ย้านตาย บักห่านั่น เห็นบ่ ย้านตายหนีทัพออกมา มานอนสลบอยู่ ลิงตัวนี้ หาแนวมาให้กิน เกิดกำลังแล้ว หาแนวมาให้กิน หาน้ำให้กิน มันตกหลุมพร้อมเด้ คือไปตกหลุมพร้อมเด้นี่ ขึ้นบ่ได้ ลิงตัวนี้ซัดเครือไม้ลงไป ให้ปีนขึ้นมาได้ ให้ปีนขึ้นมาได้ เพิ่นก็เบิดแฮงคือกัน ลิงก็เบิดแฮงคือกัน แต่ว่าเทวทัตมันนั่นฮู้เมื่อก่อน อยู่ดีก็เกิดอยากกินลิง มึงดูฮะ คนซ่อยชีวิตมันคักๆ เลย ซากหมานี่เนาะ โอ้ย โอ้ย มันต่ำ มันสูงโพดหมานี่ ตอนนี้มันก็อยู่ในนรกอยู่แล้วเนาะ ของใดก็ได้ ตัวมันอยู่ในนรกพุ้นแหละ เอาก้อนหินมานี่ ทุ่มใส่หัวลิง หวังสิเอาไปกินเด้นะ ลิงก็พอดีสติปัญญาไวเนี่ย พลิกตัวออกบิดนิดนึง แต่ว่าถืกอยู่นิดนึงเหมือนกัน แหละ จึงแล่นขึ้นกกไม้ได้ แต่ว่าถึงขณะนั้นยังมีความเมตตาและกรุณามหาศาลเด้ ลิงนี่ ลิงอีกแล้ว ลิงกับพุทธเจ้าเฮานี่แหละ ขึ้นไปตามเครือไม้ป่าไม้ คือพยายามสิบอกทางให้เทวทัตนี่ออกจากทาง เข้าใจบ่นี่ ให้กลับบ้านเมืองเจ้าของเอง โดดใส่ง่านั่น โดดใส่ง่านี่ ไหลไปตามป่า ผู้นี้ก็ย่างนำ ย่างนำ ย่างนำ จนว่าไปถึงทางว่าออกได้แล้ว เห็นบ่นี่ ส่งคนพวกนี้แล้วก็กลับขึ้นมาได้บัดนี้ อันนี้ก็เข้าในเมืองไป เข้าไปสิตั๋วพระราชาอีก คือในกองทัพน่ะเขาถามกัน ว่าแม่ทัพนี่ไปไส จักบ่ล่ะ แม่ทัพว่า โอ้ย ถืกปิดล้อมจังซั่นจังซี่ เขาว่าเด้ มันเลยทัพแตก ตั้งแต่มันหนีแต่ทันได้รบพุ้นเด้ บักห่านี่ โคตรห่ามึงนี่ มันซั่นแล้ว ว่าสิด่าโคตร โคตรบ่ได้ มันหนีทัพ ก่อนสิถืกตีแตก มันย้าน ปล่อยให้ทหารน่ะเขาลุยเอาเอง เมื่อมันบ่มีแม่ทัพดอก คนเฮามันใจถอยเด้ เนาะ ถอย ตัวนี้เพิ่นย้านเขาฆ่า เขายิงปืนนี่ตูม แล่นหัวปักหัวขวมมา เลยมาตกในหลุมอันนี้แหละ แล้วลิงนี่เลยซ่อยขึ้น ทางทหารเขาสอบกันบัดนี้ เดี๋ยวไปไสมา โอ้ย ทัพแตก หนีสู้เต็มที่ สู้บ่ไหวเลย เลยต้องมาเนี่ย แล้วเขาก็เชื่อไปก่อนทีแรก จักว่า ต่อมาก็มากุเรื่องขึ้นแล้วบัดนี้ ว่าตอนหนีทัพมาน่ะ ตอนอันทัพแตกมาเนี่ย ไปตกมา ไปเห็นพญาลิงเผือกตัวหนึ่ง เป็นผู้มีรูปร่างสวยงาม คุยขนแบบนั้นบัดนี้ มึงดู ไปบอกพระราชาเนี่ย พระราชาว่า ก็เห็นดีเห็นงามด้วย ก็เลยว่าให้ พอจื่อทางได้บ่ว่าทางลิง พญาลิงนั่นอยู่ทางใด ก็เลยพากันไป ก็จนไปหาวิธีจับและแวดล้อมได้น่ะ ที่จริงนั่นน่ะ มันจะฆ่าลิง มันไปตั๋วพระราชาว่า เพื่อผู้ใดได้กินลิงตัวนี้ สิ สิมีชีวิตยืนยาวเป็นอมตะ จักว่าล่ะ นั่น พระราชาตอนแรกๆ ก็ปัญญาอ่อนอยู่คือกันนั่นแหล้ว ก็พ่อเพิ่นนั่นแหละ ตอนนั้นก็ดี แต่สมัยนี้เป็นพ่อเพิ่น จักว่าล่ะ แต่ว่าสมัยนั้นบ่แม่นนะ นำจนจับพญาลิงอันนี้ได้ เมื่อจับได้แล้ว เขาก็เอาไปทำความสะอาด ให้มันมีกลิ่นหอม ว่าเขาสิกินนั่นแหละ ความหมายเขานั่น ในตอนนั้นนะ บำรุงเลี้ยงเขาอย่างดี ลิงอันนั้นก็คือสิเว้าภาษามนุษย์ได้อยู่นั่นแหละ เว้าแต่คำว่า เก็บไม้ลอยน้ำขึ้นมา ดีกว่าช่วยเหลือคนอกตัญญู เว้าอยู่จั่งซั้น เก็บไม้ลอยน้ำขึ้นมา ดีกว่าช่วยเหลือคนอกตัญญูนะ เว้าไปอยู่มาเรื่อยๆ เรื่อยๆ 7 มื้อ 8 มื้อ เขาสงสัยเด้ กษัตริย์สงสัย เอ๊ะ เป็นหยังคือเว้าแต่คำนี้นะ เก็บไม้ลอยน้ำขึ้นมาดีกว่าช่วยเหลือคนอกตัญญูนะ ก็เลยว่าพระเจ้า ท่านวานร มันมีความหมายว่าจั่งใด ก็เลยเว้าเรื่องราวต่างๆ นี่ เรื่องราวที่ว่านี่ เทวทัตนี่หนีทัพมาแต่ทีแรก แล้วมาตกในหลุม เบิดกำลัง ผู้ข้านี่หาผลหมากรากไม้ถิ่มลงไปให้กิน ซ่อยเหลือขึ้นมาแล้ว ลากไม้ลากลงไปเพื่อให้ไต่ขึ้นจากหลุมให้ได้ ผู้ข้าก็เบิดกำลัง ก็เลยแอบเสือบหลับไปนิดนึง แต่ว่าเห็นคนผู้นี้ใส่ก้อนหินทุ่มหัว ก็เลยพลิกหนีได้ทัน ก็เลยมีความหมายว่าเก็บไม้ลอยน้ำขึ้นมาดีกว่าช่วยเหลือคนอกตัญญู และผู้นี้บ่แม่นทัพแตก แต่ว่าหนีทัพ ปล่อยให้ทัพแตก กษัตริย์รู้เรื่องที่จั่งซั้นแล้ว ก็เอานำมาถามที่มาบังคับเอาที่ ปานนั้นยังสิขี้ตั๋วอยู่ เขาก็สอบรองแม่ทัพนายกองต่างๆ ที่หนีมีชีวิตรอดมา บัดนี้มันทั้งนี้ผู้เห็น สั่งพวกผู้ข้าลุยแล้ว แต่ของคันแล่นหนี นั่น ตั๋วบ่ได้ที่ จำนนโดยหลักฐานกับพยานพร้อม ผู้นี้เห็นก็เห็น ผู้นั้นก็เห็น ผู้นั้นก็เห็น ผู้เขารอดมา หนีบ่ได้ กษัตริย์เอาไปฆ่าซ้ำ ตัดคอเสียประจานตั๊ว นั่นแหละ กรรมที่เขาแกล้งกับโพธิสัตว์ โพธิสัตว์ลิงเด้ โอ้ ลิงสองชาติ แต่เว้ามานี่เนาะ เว้าแต่เป็นสัตว์ก็ได้ตั๊ว นั่นแหละ แล้วเพิ่นก็สั่งสอนแสดงธรรมเด้ สั่งสอนแสดงธรรมให้กับกษัตริย์เด้ ความเห็นแก่โต อาจสามารถ แต่คนผู้นี้นี่ หมายถึง ในความเห็นแก่ตัว ขนาดคนที่ช่วยชีวิต ชุบชีวิตเอาไว้ขึ้นมาแท้ๆ นี่ ก็ยังอาจสามารถจะเอาชีวิตของผู้ข้ามากิน และโกหกทำให้ผู้อื่นเดือดร้อนวุ่นวายไปด้วย คือโกหกพระราชานี่ ว่าถ้าได้กินเนื้อของข้าพเจ้า จักมีอายุยืนเป็นอมตะ ตัวข้าพเจ้าเองก็ตาย แล้วคนที่กินไฉนเล่าจะไม่ตายนี่นะ แม่นบ่ล่ะ ตัวข้าพเจ้าเองก็ตาย ไฉนเล่าผู้ที่กินจักไม่ตาย ทุกอย่างในโลกนี้ไม่จีรังยั่งยืน ทุกอย่างในโลกนี้ล้วนแล้วแต่มีความแตกดับเป็นธรรมดา นี่ก็ลิงแสดงธรรมอีกนะ กษัตริย์สำนึกได้คือกัน ปึ๊บ โอ้ แบบนี้ เดี๋ยวนี้ เลยยกเมืองให้ลิงนั่นครอง 7 มื้อ แต่ลิงเพิ่นบ่เอาดอก อันนี้บ่สมควรแก่เราผู้เป็นสัตว์เดรัจฉาน สมควรแก่พระราชา ขอประทานราชวังและเมืองนี้คืน นั่น แห่ส่งไปตั๊วบัดนี้ เลยปกครองโดยธรรม โดยธรรมมาเลย ก็ได้ธรรมมาจากลิงตัวนี้เด้อล่ะ จั่งซั้นแล้ว ขนาดสัตว์เดรัจฉานก็ยังรู้ เหมือนกันกับเรื่องของนกยูงนั่นแหละ แต่กี้สมัยนี้มันอายุยืนเด้ แต่กี้เนาะ คนพยายามฆ่านกยูง อยู่จนถึงเจ็ดชั่วอายุคนก็ยังบ่อาจสามารถฆ่าได้ แต่ว่าโดยฤทธิ์แห่งกาม นายพรานนี่ หยังละ มันชื่อว่าอะไรละ ตาโปนนี่ บักตาแดงนี่ละ เอานกยูงน้อยตัวเมียไปเลี้ยง เลี้ยงไว้ใหญ่ แต่ฟ้อนรำให้ คือฝึกฟ้อนรำให้ จั่งซั้นแหละ ตามธรรมดาแล้ว เขาก็เว้าไปนั่นแหละ ช้างที่บ่ฟังควาญช้าง เวลาตกมันด้วยกามราคะเกิดขึ้น แรงใดจะเสมอด้วยแรงกามไม่มี เห็นบ่ คนเฮาฆ่ากันแล้วก็เพราะว่าเรื่องกามตั๊ว แย่งผัวแย่งเมียนี่ฆ่าได้เบิดเด้เนาะ ขนาดช้างอยู่ในอำนาจของนายควาญช้าง ช้างที่ไม่กลัวขอ เป็นเพราะอะไร เพราะแรงกาม บ่แม่นแรงกรรม กาม เวลามันตกมัน มันย้านหยังอยู่บ่ล่ะ มันฟังอยู่บ่ล่ะ นั่นแหละ เขาก็เลยเอานกยูงไปเลี้ยง ใหญ่ฟ้อนรำเป็นแล้ว เดินทางไป ปกติแล้วนกยูงนั่น ก่อนที่ออกหากินตอนเช้า บินขึ้นสู่ปลายไม้ที่ตัวเองนอนนั่นแหละ ทำความเคารพนอบน้อม ก็คือว่า อุเทจยัญจักขุมาเอกราชานี่แหละ พระอาทิตย์เป็นพระราชาองค์เดียวที่ให้แสงสว่าง อิหยังก็ว่าไป แต่ว่ามาลงตบท้ายด้วยนะมัตถุพุทธานัง นะมัตถุโพธิยา ปกป้องคุ้มครองของเองนั่นแหละ คือการระลึกถึง เอานกยูงคือไปคิดถึงพระพุทธเจ้าได้หรือ แม่นบ่ซั่น พวกเฮานี่มันเป็นจั่งใด คือนึกบ่ได้ แม่นบ่ซั่น ตาสินเคยนึกถึงอยู่บ่ นะมัตถุอยู่บ่เจ้า หรือได้ส่ำนั้น ก็ดีอยู่ดอกว่า ตาสินคือจั่งห้อยจั่ง ฮู้จักน้ำสร้างบ่ คนรุ่นใหม่ฮู้จักบ่บุเนาะ เห็นแต่มือน้อยๆหนึ่งเด้ อันวิดนรกมานั่น น้อยๆส่ำนี้แหละ กำไว้จั่งว่านี่ ส่ำนั้นหนึ่งเด้ เจ้าจะเข้าใจได้ว่าเจ้าสิไปสวรรค์ นี่นา คือจั่งเฮาเกาะอันนี้นานี่ เห็นแต่มือน้อยๆส่ำนี้แหละ แม่นไผนอนนั่นนะ คือเป็นมือคนหรือบ่แม่นคนนอนนะ ขนาดนั้นเด้อ นั่นแหละ แต่ว่านกยูงอายุถึง 700 ปี ตอนเช้าจะบินขึ้นไป นะมัตถุพุทธานัง นะมัตถุโพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา ทุกเช้า และก่อนนอนก็เหมือนกัน ที่เฮายินเสียงฮ้องแง้วๆนั่นน่ะ นั่นแหละ เขาก็ทำความนอบน้อมพระพุทธเจ้าเหมือนกัน ทุกมื้อ ทุกมื้อเฮ็ดจั่งซั้น บัดนายพรานมันฉลาดเด้ มันฮู้จัก แรงใดที่จะเสมอด้วยแรงแห่งกามไม่มี ขนาดช้างตกมันแท้ๆ ก็ยังบ่อยู่ในอำนาจของขอเนาะ สับปานใดมันก็บ่เจ็บเด้ ถ้ามันได้กินตัวเมียล่ะ จั่งซั้นตั๊ว นั่นแหละ เวลามันติดสัตว์ มันย้านไผอยู่บ่ล่ะ หมาก็หมาเถอะนาเนาะ เห็นบ่ ฆ่าโป่งกันนำทางนั่น เถอะนา มันบ่ได้ย้านเด้ ไปกวนมันแม้ตอนมันทันได้เซิง ถ้ามันฆ่าโป่งแล้ว ไคแน่ จักว่าล่ะ มันกัดคนเด้ เอาแม่ ลองเบิ่งแม่ มันจะฆ่าโป่งบ่แล้วพวกนั้น จักดักวันเกิดหมามาหลายคน มาหลายชาติออกไปก็ดี นั่นแหละ ในมื้อหนึ่ง นายพรานมันเดินทางไปถึงแล้ว ก่อนที่นกยูงสิบินขึ้น ทำความนอบน้อมดวงอาทิตย์ซะก่อน ใส่สัจจะนั่นแหละ ดวงอาทิตย์ก็เลย ต่อมาก็มาใส่ความระลึกนึกถึงนะมัตถุพุทธานัง นะมัตถุโพธิยา แต่ว่าสมมุติว่าเพิ่นนี่ 6 โมงเช้านี่ต้องบินขึ้นสู่ปลายไม้แล้วฮ้องแง้วๆ บ่ อันทางนี้เอานกยูงมาล่ำไว้แต่ตี 5 พี้ ล่ำไปล่ำไปเด้ หัวใจราคะเกิดขึ้นที่ ความดำกฤษณาเกิดขึ้น ปิดบังปัญญาอันที่เคยกระทำมา เกิดความหวั่นไหวในเสียงนกยูงอันนั้น เพิ่นก็เจิดลงมาหาเขาติ แต่เก่านั่นน่ะ บ่วงก็บ่รัด ปืนยิงก็บ่แตก ธนูก็สายขาด หลายอย่างที่บ่อาจสามารถทำลายผู้ที่ทำความนอบน้อมพระพุทธเจ้าได้ เห็นบ่ล่ะ บัดนี้ นี่ที่มื้อนั้นบ่ว่าติ ที่จริงเขามาดักเอาเจ็ดชั่วชีวิตอายุคนเราเด้ แต่ว่าจับบ่ได้ เห็นบ่ อันผู้ดักผู้แรกก็คือกษัตริย์พระราชา ตายไปเจ็ดชั่วราชกาลแล้ว ด้วยความโกรธเกลียดโมโหที่ว่าเมียเจ้าของตายเพราะอยากกินเนื้อนกยูงทองอันนี้แหละ ก็เลยไปเขียนแผ่นทองจารึกเอาไว้ว่าผู้ใดได้กินเนื้อนกยูงทองแล้วสิมีอมตะ ไล่มาทุกกษัตริย์ กษัตริย์ กษัตริย์ แต่ว่าองค์นี้บ่แม่นติบัด ก็แม่นอยู่คือกัน แต่อยากกินอยู่คือกัน ก็เอานกยูงตัวเมียเนี่ยไปเป็นกับดัก ไปเป็นเหยื่อ ก็ถืกกับดักเขาอีหลีติ บินวับลงมา ก็เพิ่นก็แผ่ลำแพนกันเกี้ยวกีบเขาติ เนาะ บางอยู่ผู้เดียวมันก็เปลี่ยวใจเนาะ อยู่คนเดียวเปลี่ยวกายไม้ชมป่า ชมพฤกษานภาอันสดใส บ่แม่นแนวนี้ดอก ต้นพฤกษา นั่นอันสดสวย มีต้นกุ่ง ต้นกิก และต้นกล้วย นาฏศิลป์ เคยยินบ่เจ้า กลอนแปดเด้นี่ สีสวยๆ น่าชมสมประสงค์ กลอนแปดปู๊น ตั้งแต่แต่งกลอนครั้งแรกอยู่ ป.5 หรือ ป.6 ประมาณนี้แหละ สลับรับรองส่งเนาะ แต่ศิลป์บ่รู้จักซ้ำ เจ้าแต่งว่าจั่งใด กลอนตะกี้ แปลว่าเป็น แมงปอปีกบางเจ้ากางปีกสวยเนาะ ฝากบอกคอยด้วย คิดถึงมากมาย ว่าเด้ เห็นว่าตัดสินเจ้า เป็นแต่คือว่าเบิ่งหน้านะ คุยลุยอยู่ เออ แม่นเด้อ นั่นแหละ นกยูงก็เลยถูกจับได้ ว่าไปหลงเสียงรำของนางนั่นแหละ นางนกยูงอันนั้นแหละ สุดท้ายแล้วเขาก็นำมาให้กษัตริย์ติ บัดนี้จับมาได้แล้ว ก็มาเลี้ยงบำรุงไว้อย่างดี ในมื้อหนึ่งกษัตริย์ก็ลงมาถาม เอาแผ่นทองมาอ่านจารึกไว้ ว่านี่ ตั้งแต่กษัตริย์ตนนั้นเขียนมาไว้ว่า ถ้าผู้ใดได้กินนกยูงอันนี้อันนี้ สิเป็นผู้มีชีวิตอมตะ นกยูงก็เทศน์คือกัน ตัวผู้ฆ่าเองก็ต้องตาย คนกินเป็นหยังสิบ่ตาย แม่นบ่ล่ะ นั่นแหละ นกยูงก็เลยเว้าในรำลึกในอดีตชาติกาลก่อนให้ฟัง นกยูงระลึกชาติเด้ อยากว่าล่ะ สมัยเกินกาลก่อนนั้น ตัวเฮาเองก็เกิดเป็นกษัตริย์ของเมืองนี้ และเป็นผู้ตั้งเมืองพาราณสีแห่งนี้โดยซ้ำไป รบราฆ่าฟันมาจนเกิดมาเป็นคนตั้งกษัตริย์ในนี้ ถ้าบ่เชื่อว่ามีหยังเป็นคติตัวอย่าง เป็นเครื่องอุปกรณ์ยืนยัน หรือว่าเป็นพยานหลักฐานได้ รถคันที่ขี่ไปรบในสมัยนั้น จมอยู่ในกองน้ำอันนี้ เห็นบ่ล่ะ เขาก็ไปวิดขึ้นมา ก็มีอีหลี ชื่อว่าจั่งซี้ ชื่อว่าจั่งซี้ สลักไว้ สลักไว้ในพระขันมั่ง สลักไว้ในอิหยังรถม้านั่นแหละมั่ง นี่ ก็เริ่มมีความเชื่อแล้ว เห็นบ่ แต่ว่าด้วยกรรมอันหนึ่ง ก็เลยให้ไปเกิดไปเป็นนกยูงนั่นแหละ เพราะการปกครองเมืองตะกี้ก็บ่ได้อยู่ในทศพิธราชธรรม นกยูงแสดงธรรม แสดงทศพิธราชธรรมให้กับกษัตริย์ เรียกว่าล่ะ แล้วก็เว้าหลายอย่าง ขึ้นชื่อว่าความเป็นอมตะในโลกนี้ บ่มีจักอันจักอย่าง ชีวิตของมนุษย์ทั้งหลายบ่หาความจีรังยั่งยืนบ่ได้ แม้ตัวเราเองผู้เป็นนกยูงในขณะนี้ เป็นต้นตระกูล จะชื่อว่าเป็นปู่ของท่านด้วยซ้ำไป เบิ่ง ธรรมดาบ่ ระลึกชาติให้พวกกษัตริย์ถึงเจ็ดอายุคนไหม เจ็ดชั่วอายุคนเด่น แต่ว่านกยูงนั่นยังบ่ทันตายอยู่ พวกนี้ตายไปแล้ว ก็เลยเว้าเรื่องนางอันนี้ หมายถึงเมียกษัตริย์นั่นที่จริงอยากฟังธรรมจากนกยูง แต่คนมันไปแปลความเข้าใจผิด ฝันว่า นั่นหมายถึงกษัตริย์ชุดต่อไป ผู้ต่อไปนี่ กษัตริย์ผู้ต่อไปนั่นเป็นลูกของนกยูง ฟังดีๆ เด้อ กษัตริย์ผู้ต่อไปนี่เป็นลูกของนกยูง เจ้าว่านี่ นกยูงตะกี้เป็นคน สร้างบ้านแปลงเมืองมาเรียบร้อย ก็ยกอันนี้ให้ลูกชาย ตัวเองก็ตาย ก็ไปเกิดเป็นนกยูง นั่นแหละ นี่เพิ่นเว้ามาจั่งซี้ ลักษณะนั้น เรื่องกรรมบางอย่างเลยไปเกิดเป็นนกยูง เพิ่นก็ว่าจั่งซี้ แล้วก็ไล่เรื่องอดีตชาติ แล้วก็ไล่ต้นตระกูลมาเรื่อยๆ จนว่าทุกคนเกิดความเข้าใจ เพราะว่าไปเบิ่งพยานหลักฐานอย่างต่างๆ รถคันนั้น รถม้า ตกอยู่ในบ่อน้ำแห่งนั้นแหละ วิดน้ำขึ้นแล้วมันก็บ่มีแล้ว มันก็แผ่นดินก็สูงขึ้นมาเรื่อยเนาะ เขาเลยว่าขุดลงไปอีกจึงเห็น แล้วก็สลักอยู่ในพระขันเป็นชื่อนั่น เพิ่นก็บอกชื่อเพิ่นถืก เจ้าเมืองพาราณสี เดี๋ยวต้นกำเนิดเจ้าเมืองพาราณสีชื่อว่าจั่งซี้ ก็ว่าไปนั่นแหละ จึงมีความเข้าใจกันซึ่งกันและกัน ว่าที่จริงแล้วเขาอยากฟังธรรมจากนกยูง แต่ว่าก็อยากฟังธรรมจากนกยูง ผู้หญิงนั่นฝัน เฮ็ดจั่งใดน้อนี่ ผู้ผัวคันเชียด ก็เลยว่า เลยสลักใส่อันจารึกใบทองคำเอาไว้ ว่าผู้ใดได้กินเนื้อนกยูงนี้จะมีชีวิตอมตะ รู้จักบ่ล่ะ เลยมีความเข้าใจผิดมาจนถึงซุมื้อนี้ ก็เลยเอิ้นกษัตริย์นี่ว่า ดูก่อนหลานเอ๋ย พุ้นเด้ บ่ธรรมดาเด้ หรือสิเหลน หรือสิหล่อนไปพุ้นล่ะเนาะ มันเจ็ดชั่วอายุกษัตริย์แล้วแหม และเพิ่นก็แสดงธรรม คำว่าเป็นอมตะไม่มีในโลก สิ่งใดเกิดขึ้นเป็นธรรมดา สิ่งนั้นแตกดับเป็นธรรมดา หาความจีรังยั่งยืนไม่ได้ ชีวิตเป็นของไม่เที่ยงแท้แน่นอน นั่น อันชื่อว่าความตาย ตายตั้งแต่ในท้องก็มี เกิดใหม่ก็มี ตายแก่ก็มี ตายหนุ่มก็มี นี่เพิ่นก็ไล่ไป แล้วเพิ่นก็สั่งสอนแสดงธรรม ถ้าสอนเรื่องอนิจจังทุกขังอนัตตาได้ รู้พระนิพพานก็แล้วกัน นั่นแหละ แต่ว่าสิเว้าเรื่องนิพพานตอนนั้น มันเว้าบ่ได้ แม่นบ่ล่ะ มันบ่มีตัวอย่าง ถ้าเว้าตอนเพิ่นมาบวชแล้วนี่ เป็นพระพุทธเจ้าแล้วนี่ นี่คือตัวอย่าง บุคคลที่เสียสละทุกอย่าง บุคคลที่เสียสละได้ทุกอย่างเพื่อผู้อื่นได้นี่ คือบุคคลเช่นนี้ นี่ แม่นบ่ล่ะ จั่งซั้นแหล้ว เรียกว่าเพิ่นจั่งมาสอนทัศพิสวัสธรรมให้กษัตริย์ที่เจ็ดนี่แหละฟัง อันก็ลูกหลานเหลนหล่อนเพิ่นเองล่ะ ที่สิเว้าแล้วก็ได้ เวียนว่ายตายเกิดมันบ่ แรงอันใดจะเสมอด้วยแรงกาม มันมีเด้เนาะ ฟังดีๆ แล้วบ่แม่นกรรมเด้ กรรมก็ถูก ในส่วนของเพิ่นเว้าถูกแล้ว ของเฮานั่นเอามาเทียบแรงกาม ของเฮามันถูกน้อยๆ หนึ่งดอก ของเพิ่นยังถูกหลาย เดี๋ยวมาเทียบว่าตัณหาและราคะ โดยกามราคะนี่ ฆ่าคนก็ได้เนาะ เฮ็ดได้เบิดทุกอย่าง จั่งซั้น คนเฮานี่หาอยู่หากินเลี้ยงกัน ก็เลี้ยงอันเดียวนั่นแหละ สิเป็นเลี้ยงหยัง แม่นบ่ซั่น เลี้ยงอันเดียว มีหยัง เริ่มต้นจากผัวกับเมียสองคน ผู้หญิงสองคน นอกนั้นเป็นบริวารมัน ลูกหลานเหลนหล่อน ความร่ำความรวย ยศถาบรรดาศักดิ์อำนาจ เป็นบริวารมันเด้นั่น บริวารราคะ จักบ่ ความยินดีพอใจในรูปลักษณะท่าทางของบุคคลที่พอใจ ที่รักใคร่ ที่ยินดี เห็นบ่ เมียก็ยินดีในผัว ผู้หญิงก็ยินดีในผู้ชาย ผู้ชายก็ยินดีในเมีย ในผู้หญิงผู้ชายนั่นแหละ นอกนั้นเป็นบริวารมันเบิด แม่นบ่ซั่น เกิดจากความพอใจของคนสองคนเด้ เฮาบ่ได้ว่าความรักเด้ อันนั้นมันบ่แม่นความรักเด้ ใคร่อยากในรูป ในรส ในกลิ่น ในเสียง ในสัมผัสทางกาย ถ้ามันเฮ็ดบ่พอใจ เบิ่งดูมันบ่ฆ่ากันโลดเนาะ ผู้เมียก็ฆ่าผัวได้ ผู้ผัวก็ฆ่าเมียได้ ลองเบิ่งแหน่ มันบ่แม่นความรักเด้ พวกนั้น บ่ได้คือพระพุทธเจ้าเด้ รักเหมือนกัน แต่คนละรัก จักบ่ล่ะ บ่ซั่นเพิ่นเอิ้นว่ากามคุณ คนเฮาที่มันเฮ็ดอิหยังนำกันก็กามนั่นแหละ มันสิเป็นแม่มันหยังเนาะ แม่นบ่ซั่น โอ้ย ว่าศูนย์ขึ้นแล้วบัดนี้ เป็นเรื่องของกามนั่นแหละ เอาเพิ่น หลานผู้ใดผู้หนึ่งมันไปถืกอีกลูกอีกผู้หนึ่งตีเบิ่งเด้อนะ ศูนย์จะฆ่าเด็กน้อยๆ มันก็ฆ่าเด้ นี่แหละบริวารแห่งกามนะ แม่นบ่ล่ะ เด็กน้อยกับเด็กน้อยผิดกัน แต่ว่าลูกเจ้าของ หลานเจ้าของ อันเลินจักหน่อย แต่ว่าเขาบ่เป็นหยัง เขาหัวแฮ่ๆ ศูนย์ให้โลดเนาะ เอาไว้ ถ้าบ่แม่น แม่นน่ะ บ่เหลือจักคนที่บ่เป็น แม่นเบิดนั่นแหละ มันสิบ่แม่นปะ นั่นแหล้ว อีหลีนี่แหละ นี่แค่บริวารน้อยๆ เด้นี่เนาะ ซั่นแหล้ว คือลูกเจ้าของไปถืกเขารังแกจั่งซั่นแหละ นั่นแหล้ว นั่นแหละ บริวารแห่งกามเบิด ทุกอย่างตกอยู่ใต้อำนาจแห่งราคะเบิดนั่นแหละ ราคะ โทสะ โมหะ ราคะแปลว่าความยินดีพอใจในรูปลักษณะท่าทางของบุคคลนั้น แม่นบ่ล่ะ เมื่อราคะ รูปแล้วก็ลักษณะท่าทางก็รส รสแห่งกามนี่แหละ จักบ่ล่ะ กลิ่น เสียง สัมผัสทางกาย นี่ อันพาเวียนว่ายตายเกิด ฆ่ากันไปฆ่ากันมา บางชาติก็เกิดเป็นคนได้ฆ่าสัตว์ บางชาติก็คือเป็นสัตว์ที่ถูกฆ่า เวียนกันไปเวียนกันมานี่ ก็โตนี่แหละ พาคนเวียนว่ายตายเกิดก็เลย แม่นบ่ล่ะ อันนั้นบริวารมันดอก อยากรวยครับ เอาทีแรกบ่ได้ฮู้จักว่าผู้ใดรวยผู้ใดบ่รวยเด้อ คิดเบิ่งดีๆ เด้อ ว่าแต่กูมัก บ่ได้ไปสืบเบิ่งดอกว่าตระกูลรวยหรือบ่รวย พ่อแม่มันมีมูลหลายบ่เนาะ บ่ เห็นกันอยู่กรุงเทพฯ นำกันเลย เนาะ บ่จัก เอ้า มันเป็นจั่งซี้บ่แม่นเด้นี่ เห็นอยู่ไสก็ซ่าง แม่นอยู่บ้านก็ซ่าง บ่ได้เกี่ยวกับสิรวยบ่รวย บ่ได้เกี่ยวกับว่า โอ้ ถ้ากูเอาผู้นี้กูสิทุกข์เด้นี่ บ่คิดดอก ก็เห็นมันปิ๊งกันน่ะนำกันเลย มาสร้างครอบครัวภายหลังเนาะ แม่นว่าซั่น มันบ่ได้สืบว่านิสัยดีบ่สันดีดอก มันเอากันซะก่อน แม่นบ่ล่ะ มันซั่นตั๊ว นั่นแหละ มาอยู่นำกัน ถ้ารักใคร่พอใจกันอยู่ ก็ค่อยสร้างครอบครัวไปนำกัน เริ่มฆ่าสัตว์ เริ่มลักทรัพย์ เริ่มตั๋ว มีเบิดเด้ เพื่อหยัง สิบำรุงบำเรออันนี้แหละ สิแม่นหยัง อยู่ดีมีสุขแหละนะ ไปหั่นละบัดนี้ แล้วก็มีลูกมีหลานไปได้บัดนี้ ก็หานั่นหานี่มาเพื่อลูกเพื่อเต้าเพื่อเหล่าเพื่อหลานไป โอ้ย สาหากินซ้ำตายซื่อ ยังกระดอกกระเดียดเด้อ พวกสัตว์เนาะ คนเฮาบ่ยอมรับความจริงเด้ ถ้าเฮาว่าสัตว์ แม่นบ่ล่ะ คิดว่าเจ้าของเป็นมนุษย์ประเสริฐติ มันบ่ได้แม่น เลวยิ่งกว่าหมาอีก ก็มีเยอะแยะ เลวกว่างัวอีก เลวกว่าปวกอีก ปวกมันกินแต่ไม้เด้ กับขี้ดินล่ะ คนมันสแต็กแม่งเบิดทุกอย่างล่ะ โอ้ย เป็นตาสูนเนาะ เข้าใจบ่เดี๋ยวนี้ ทุกคนมันเป็นทุกข์เพราะหยัง เข้าใจบ่เดี๋ยวนี้ ราคะ เข้าใจราคะบ่ ฮู้จักฮูเหี่ยวบ่ หรือจะเอาภาษาแบบซื่อสัตย์ หรือเอาภาษาบริสุทธิ์ ฮู้จักฮูเหี่ยวบ่เดี๋ยวนี้ ฮูเหี่ยวผู้หญิงก็มี ฮูเหี่ยวผู้ชายก็มี มันสิตายนำฮูเหี่ยวนั่นแหละ เข้าจักบ่ล่ะ ว่าฆ่ากันเป็นฆ่ากันตายอยู่เพราะซั่นนี่ มาแย่งมาชิงทรัพย์สมบัติกันอยู่นี่ สิว่าหยัง น้องกับอ้ายคายตามกันมา มันยังฆ่าเอาสมบัติกัน ก็ฮูเหี่ยวนี่ตั๊ว แม่นบ่ล่ะ ซั่นตั๊ว มันยังสิบ่แม่น สลดสังเวชกับมันไปหยัง หรือจะเอาอีกหลายๆ ตัดสินเอาอีกบ่ บ่เอาดอก ตัดสิน ลาวซื่อสัตย์ ซื่อสัตย์อยู่ จะมาถามข้อยเด้ พ่อบ่เป็นเด้ข้อย ว้าย กูเอาหน่อยเป็นเด้ ถ้าว่าได้พอ 1,800,000 นี่บ่พอเด้ จั่งซั่นแล้ว ตัดสินเอาบ่ได้ จักว่าล่ะ ตาจุ้ยนี่ก็เอาบ่ได้ ว้าย เอ็ดเหตุ เอ็ดเหตุนำโลดแล้ว จั่งซั่นตั๊ว ขี้ร้ายปานคือบ่ปาก เจ้านี่ขี้ร้ายเลยเด้อ เลี้ยงลูกเขาเจ้าว่าจั่งใด เขาเจ้าเลี้ยงมางามๆ เจ้ามันเลี้ยงขี้ร้ายแท้ เตะเสะอยู่ โอ้ย ด่าทออูดหูดอยู่ เนาะ เวลาหยังก็เทะเท่ง เทะเท่งไป ตาสินเจ้าจั่งหัวเราะเขา ของเจ้าก็คือกันตั๊ว เลี้ยงเขาเจ้าเลี้ยงมางามๆ ลูกเขาเจ้า เลี้ยงมาได้คือฮิปโปนี่ จั่งซั่นแล้ว แหละ พวกเฮามันตกอยู่ใต้อำนาจกามราคะเบิดนั่นแหละเด้อ ตัวเดียวเลย บ่มีไผไปสืบเบิ่งไผดอกว่าตระกูลเขาเป็นแนวใด ร่ำรวยบ่ เรียนจบไสบ่ บ่ แต่พอใจกันแล้วฟาดกันโลด นำเลย เนาะ จั่งซั่นแล้ว บัดนี้ก็เริ่มหาอยู่หากินนั่นนี่กันแล้ว บ่ทันมีลูก บางคู่ผิดใจกันแล้ว หวงกัน เนาะ จะเอาผู้เดียว รักไว้สนองครอบครองตัณหาเจ้าของเด้นี่ อันนั้นอธิบายกันฟังก็ตีกัน ฆ่ากันตายก็มี เลิกกันก็มี เนี่ย จั่งซั่น บางคนได้ลูกแล้วก็เลิกก็มี สารพัด นั่นแหละ เรียกว่าโทษ โทษทั้งเบิดนั่นแหละ มาเกิดอีกเด้อ ให้ก็ดี อย่างที่บอกว่าธรรมะเท่านั้นเด้อ สิเป็นทางออกได้ จักบ่ล่ะ การรู้ความจริง การเอาชีวิตเจ้าของเองกับประสบการณ์ที่ผ่านมา เปรียบเทียบกับคำสอนพระพุทธเจ้า ทุกข์สมุทัยนิโรธมรรค เปรียบเทียบหลายๆ นั่นแหละ ฟังเอาเรื่อยๆ แหละ บ่แม่นตันเดียวดอก แต่โอ้ย ถ้าสิเข้าใจคำเดียวนี่มันก็บ่ได้ยากเลย สิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา สิ่งทั้งหลายทั้งปวงเหล่านั้นย่อมมีความแตกดับเป็นธรรมดา อันบุคคลทั้งหลายไม่ควรเข้าไปยึดมั่นถือมั่น เห็นไหม บุคคลผู้ใดยึดเข้ามาเป็นอารมณ์ ผู้นั้นย่อมอยู่กับทุกข์ จมอยู่กับกองทุกข์ กองไฟ ไฟคือราคะ ไฟคือโทสะ ไฟคือโมหะ ลุ่มหลงและมัวเมา เวียนว่ายตายเกิดอยู่แค่นี้หนึ่งเด้ จั่งซั่นแล้ว นั่นแหละ เอาสรุปเรื่องนกยูงบัดนี้ นกยูงเมื่อสั่งสอนแสดงธรรมกับพระราชาแล้วก็ขึ้นสู่ภูเขาแห่งตน เท่านั้นแหละ ส่วนพระราชาก็อยู่ครองบ้านครองเมืองโดยทศพิธราชธรรม ก็เข้าใจดีแล้ว แนวนั้นน่ะ แต่จั่งว่ามันมีที่มาหลายๆ อย่าง เป็นหยังคือให้ท่องนมัตถุ อย่าลืมท่องนมัตถุเด้อ ไผก็ดี มันบ่ได้หาก็เกิดขึ้นได้เรื่อง มันเกิดขึ้นมานานแล้ว นั่นแหละ อันนี้เว้าแต่เรื่องโพธิสัตว์ที่เป็นสัตว์เนาะ เป็นปลาดุกหมู่นั้นแหล้ว โอ้ เว้าแล้วเป็นตาเหลือโตน เป็นปลาดุก เป็นกระต่าย เว้นไว้แต่สัตว์ที่น้อยลงไปกว่านกกระจาบ นกกระจาบนั่นแหละเนาะ น้อยลงไปกว่านั้นบ่เป็น ใหญ่ที่สุดก็คือช้าง แต่ประเภทปลาก็เป็นปลาเข็ง ปลาหมอ แม่นบ่ แม่นตั๊ว ปานนั้นว่าเรียนสูงมาเฮ็ดหน้างงเฮ็ดหยัง ใหญ่สุดในตัวปลาก็คือเป็นปลาฉลาม ถ้าเป็นปลาวาฬบ่เป็น อ้าว บางชาติ เอา พระอานนท์เป็นปลาวาฬได้บักใหญ่ อ้าปากขึ้นกินสัตว์เล็กสัตว์น้อยเขาเป็นทีละเป็นหมื่นเป็นแสน บ่อิ่มบ่พอ แต่ว่าพระพุทธเจ้าเฮานี่เป็นปลาฉลาม นำไปสอน อยากบ่ล่ะ สอนเอาปลานี่หรอก อย่าฆ่าสัตว์ อดเอาตายก็ตายเถอะ ขอให้เปลี่ยนภพชาติไปเป็นมนุษย์ นั่น คือฮู้จักหรือ ปลาฉลามไหม ซั่นแล้ว แหละ คิดเบิ่งดีๆ เด้อ พวกเฮาทำผิดมามากมาย กามราคะ บริวารของมันเด้ ระหว่างเริ่มสองคน ระหว่างผู้หญิงกับผู้ชายมาพอใจกันนี่ แม่นบ่ล่ะ ผสมพันธุ์กันซะบัดนี้เนาะ อยากรวย อยากมียศถาบรรดาศักดิ์ อยากมีอำนาจ อยากมีเครื่องอำนวยความสะดวกสบาย บริวารของอารมณ์ราคะตัวของเอง แม่นบ่ล่ะ บริวารมันหนึ่งเด้นี่ ได้ลูกได้หลานมา บริวารมันเด้นี่ แล้วก็ความมัวเมา โอ้ แฮ่งสะออน อีบูดนั่นคัก หลานมันกำลังตุ้งหยุงอยู่นั่นล่ะ ปากมันก็เป็นตาซังเลย วาดจินตนาการ ดู อีหยังก็ถืกใจไปเบิด สมว่าอุ้มหลานอยู่นั่น รถนิพพานมา กูย้านมันอุ้มหลานแล่นหนีรถนิพพานอยู่ มันบ่ถิ่มรถ มันบ่ได้ถิ่มหลานขึ้นนิพพานเด้ อุ้มแล่นหนีรถนิพพาน แม่นบ่ซั่น ยายเกี่ยวก็คือกัน อีนั่นหนึ่ง อีโนะอีเนะอยู่หั่น อันนี้พอมันกันนั่นแหละเนาะ ลองเอาเขาไปใส่กันบัดนี้ สิสะออนของไผของมันเด้ ของกู จักว่านั่น ยายเกี่ยวก็สิสะออนหลานเจ้าของ อีนี่ก็สิสะออนลูกหลานเจ้าของคือกันเด้ อุ้ย ตุ๊กติ๊กตุ๊กติ๊กว่าเด้ เนาะ พอดีรถนิพพานมาสองคน อุ้มลูกหนีรถนิพพาน หนีไผหนีมัน บ่กล้าขึ้นดอก เห็นบ่ เอาอีหลี เป็นหยังสิบ่แม่นดอกเด้ ไผสิถิ่มลง ว่าเด้ บ่ลงมึงก็ไปเกิดนำเขาตั๊ว เป็นหยังหยัง เนาะ โอ้ มันต้องใจเด็ดเดี่ยวขนาดนั้นเด้อ โอ้ย บ่ได้ว่าแต่พวกนี้มีลูกน้อยๆ แล้วเนาะ บ่ฮอดตาคอน บ่ฮอดอันยักษ์ขมูขีพุ้นแล้ว ขนาดบักอามใหญ่อามตามปานนั้น รถนิพพานไปแล้วลูก จับแขนลูก แล่นหนีรถนิพพาน อย่าไผเป็นห่วง โอ้ย ขนาดนั้นมันก็เป็นเด้ สิภาษาหยังกับส่ำนี้ ตุตะตุตะอยู่นี่แหม ปากมันก็อ่อมๆ เนาะ อีนั่นก็ตาใสปิ๊งๆ ตาสิเงี่ยง เบิ่งคนนั้นสิเงี่ยง เบิ่งคนนี้ อันนี้คือการย่างโต๊ะเตะตุตะไป ตั้งแต่เมบินยังเป็นตาฮักเนาะ เมบินอยู่นั่นนะ เมบินเอาขาตีดินตุบๆๆ อู้ย สะออนคือหยังเด้ เห็นบ่ มันเข้าไปในอารมณ์เด้ ลองเบิ่งดูนั่น รถนิพพานมาแล้ว เตรียมตัวเด้อ ไผก็เด้ กูเตรียมอยู่แล้ว กูสิอุ้มลูกกูแล่นหนีรถนิพพาน กูบ่ไป แม่นบ่ล่ะ ก็นั่นแหละ เอา ท่านประธาน